ทุกคนเด้อครับเด้อ พ้อกันอีกแล้วครับ กับช่องคนมันจากับผม มื้อนี้ผมสิมาเฮ็ดแนวอยู่แนวกิน ต้มอึ่งครับ กินตามฤดูกาลของอีสานบ้านเฮานี่แหละครับ ยอดบักขามกำลังอ่อนครับผม ยอดบักขามกำลังแตก มีหลายกับอึ่ง สำหรับมื้อนี้มีอึ่งนี่ฝนมันตกครับผม จั่งใดก็คอยเป็นกำลังใจให้คนมันจาแหน่เด้อครับเด้อ กดไลค์ กดแชร์ กดซับสไครบ์ กดติดตามครับ เพราะว่าสิบ่พลาดคลิปดีๆ ของคนมันจาออกสู่สายหูสายตาของเอฟซีซุมื้อซุมื้อครับ มาครับ มาตามผมมาครับ นี่แหละครับ อึ่งครับผม ต้มอึ่งกินครับ บ่ต้มหลายเด้อครับเด้อ บ่ต้มหลายครับผม ต้ม 10 โตนี่แหละครับ เพราะว่ามันสิบ่เบิดครับ บ่มีผู้ใดกินนำผม ผมกินผู้เดียวครับผม มาเด้อครับ เอฟซีครับผม มากินนำคนมันจาครับ ต้มหลายมันบ่แซ่บครับผม อาหารตามฤดูกาลครับ ต้มหลายมันบ่แซ่บครับ นี่อึ่งครับ อึ่ง เอฟซีครับผม อึ่งเด้อ อึ่งเด้อครับ ฝนตกครับ เมื่อคืนนี่ฝนตกครับผม ฝนตก น้องชายผมเลยไปไต้ครับ คืนครับ น้องชายผมไปไต้มาครับ พอได้ต้มนี่แหละครับผม แต่ว่าบ่มีผู้ใดกินนำครับ มีผมกินผู้เดียวครับ ฝนตกใหม่ครับผม ครับ ฝนตกใหม่ ฝนตกใหม่ เลยได้อึ่งมาต้มครับผม ครับผม ต้มอยู่หลังบ้านนี่แหละครับ อยู่ริมน้ำนี่แหละครับผม นี่ครับ ข้างหลังนี่สิเป็นสาที่น้ำท่วมเด้อครับเด้อ นี่ครับ ที่น้ำมาท่วมบ้านผมแหละครับ จำได้บ่ครับ อันที่คลิปปีกายนี่ครับผม นี่ครับผม นี่ จั่งได้บรรยากาศครับ เอฟซีครับผม นี่ครับผม เสียงดีบ่ดีจั่งใดกะคอมเมนต์มาบอกคนมันจาแหน่เด้อครับเด้อ สิขอบคุณหลายๆ ครับผม เสียงดีบ่ ภาพดีบ่ก็บอกแหน่เด้อครับเด้อ อยากให้เอฟซีมีส่วนร่วม บอกคนมันจาครับผม อยากให้อันใดดีบ่ดีก็ซอยบอกคนมันจาแหน่เด้อครับเด้อ มื้อนี้ผมมาต้มอึ่งครับ ต้มน้อยๆ ครับ เพราะว่ามีผมกินผู้เดียวครับ บ่มี น้องสาว น้องผมเพิ่นก็บ่กินครับ น้องสาวผู้เป็นแม่ญิงก็บ่กิน เดี๋ยวบ่มีผู้ใดกินจักคนครับ มีผมกินผู้เดียวครับผม เอฟซีครับผม ผู้ไต้นี่ก็น้องชายผมกับเพิ่นก็ไปไต้มาซื่อๆ ครับ เพิ่นบ่กินครับ นี่ครับผม เตรียมเครื่องปรุงก่อนครับ นี่เฮ็ดอยู่หลังบ้านนะครับเด้อ เฮ็ดอยู่ในครัวคนมันจานี่แหละครับผม ตะไคร้ก่อนครับ ตะไคร้ ตะไคร้ครับผม ไคร้หั่นใส่ก่อน เดี๋ยวตะไคร้ใส่ก่อนครับ นี่ครับ ใส่จักหัวสองหัวครับผม ใส่ครับผม ใส่เลยครับ จั่งหอมครับผม ษเด้อครับเด้อ อยู่ในครัวมันสิหกไปแน่ครับผม ในครัวหกเด้อครับเด้อ เอฟซีครับผม มีหยังก็ซอยแนะนำคนมันจาแน่เด้อครับเด้อ นี่แหละครับ อยู่ด้าน เฮือนหลังนี้ผมอยู่ผู้เดียวเด้อครับเด้อ นอนผู้เดียวครับผม นี่ครับ หั่นแบบนี้ครับผม ครับ ให้เบิ่งในครัวคนมันจาครับผม ขาดบ่ได้ครับ ขาดบ่ได้ผงชูรสครับ หรือแป้งนัวล่ะครับผม นี่ครับ น้ำปูน้ำปลาครับผม ไปเก็บใบบักขามก่อนครับ เก็บใบบักขามก่อนครับผม มาผมจะปิ้นให้เบิ่งครับ หาเก็บใบบักขามก่อนครับ ครับ เอาบันไดเอามากันหมาเข้าในเฮือนครับผม นี่ครับ โอ้ นี่ครับ ยอดบักขาม ต้นบักขามก็อยู่ไกลนี่ครับผม ของอ้ายเพิ่นปลูกไว้ครับผม เพิ่นบ่อยู่บ้าน เพิ่นไปขับรถเด้อครับเด้อ นี่เห็นบ่ครับ ต้นมันครับผม ต้นบักขามครับ เดี๋ยวไปใส่ต้มอึ่งครับผม นี่กำลังยอดกำลังงามเลยครับ นี่เห็นบ่ครับผม ยอดกำลังงามเลย ใส่ต้มอึ่งพอดีครับ นี่ครับผม ส่ำนี้ก็พอแล้วครับผม เห็นบ่ครับ นี่ ส่ำนี้ก็พอแล้วครับ นี่แหละครับ ได้แล้ว ส่ำนี้ก็พอครับผม ไปเบิ่งอึ่งครับผม ผมปลูกไว้ครับ ก็กำลังใหญ่ครับผม นั่น เฮือนหลังใหญ่ครับ นั่นแหละครับ นี่บักอึ่งผมปลูกไว้ก็กำลังสิได้เก็บผลผลิตไวๆ นี่ครับผม นี่ เห็นบ่ครับ ดกอยู่เด้อครับ อยู่ทางพุ้นก็ดกอยู่ครับผม นี่ครับ นี่ครับ ได้แล้วครับ เห็นบ่ครับ ขามบักขาม ใส่ต้มอึ่ง ฝนตกเมื่อวานนี่ก็ตกแฮงอยู่ครับ เอฟซีครับผม แฮงอีหลีครับ ก็พายุเข้าเนาะครับเนาะ ครับ พายุเข้า อำเภอมันจากครับผม ตกพอสมควรอยู่ครับ เดือดแล้วครับ เดือดแล้วครับ แล้ว ใส่ก่อนครับ ต้มแบบบ้านเฮาเนาะครับเนาะ ได้บรรยากาศเด้อครับเด้อ เอฟซีครับผม แล้วครับ น้ำปูน้ำปลา ผงชูรส ครับ อึ่งไข่ก็มีครับผม อึ่งไข่ก็มี อาหารตามฤดูกาลเด้อครับเด้อ เอฟซีครับผม เก่งทั้งนี้ให้เบิ่งครับผม น้องเดียดครับผม น้องเดียด นี่แหละครับผม เอฟซีครับ ต้มแบบบ้านเฮา ใส่ใบมะขามครับผม ฮ้อนๆ ฮ้อนๆ ต้มใหม่ๆ ครับผม ต้มฮ้อนๆ เลยล่ะครับ มันเย็นซะก่อนเนาะครับเนาะ นี่ครับ ฮ้อน แต่ว่าต้มฮ้อนก็แซ่บครับผม ได้ต้มฮ้อน มีแฮงจริงครับ ต้มแบบบ้านนอกเนาะครับ ต้มฮ้อนๆ แซ่บเด้ครับผม ต้มฮ้อนๆ แซ่บครับ ต้มอึ่งครับผม เอฟซีครับผม ครับ มากินนำคนมันจาเด้อครับเด้อ เอฟซีครับผม สำ ใดผมเว้าบ่ถืก ผมก็ขอโทษขออภัยเอฟซีทุกคนเด้อครับเด้อ มื้อนี้ต้มอึ่ง มื้อนี้ได้กินต้มอึ่งครับ สวัสดีเอฟซีทุกๆ คนเด้อครับเด้อ สำหรับกับคลิปผมต้มอึ่ง ถ้าติดตามคนมันจาครับ เป็นกำลังใจให้ เป็นแฮงกำลังใจให้คนมันจาเฮ็ดคลิปเรื่อยๆ แหน่เด้อครับเด้อ กดไลค์ กดแชร์ กดซับสไครบ์ กดติดตาม กดกระดิ่งไว้เลยครับ เพราะสิบ่พลาดคลิปดีๆ ของคนมันจาออกสู่สายหูสายตาของเอฟซีซุมื้อซุมื้อครับผม เดี๋ยวนี้ผมบ่ได้ไปเฮ็ดคลิปอยู่หม่องใดครับผม ก็คือเห็นล่ะครับผม นี่โรคภัยก็ยังค่อยมีแหน่ครับผม แต่ว่าอยู่ต่างจังหวัดนี่เพิ่นก็ป้องกันดีคือกันล่ะครับ แต่ว่าหั่นเพิ่นบ่ทันได้เปิดเป็นทางการปานใดครับ หม่องท่องเที่ยวครับผม คันเปิดเป็นทางการแล้ว ผมก็สิไปเฮ็ดคลิปให้เอฟซีเบิ่งครับผม ขอบคุณหลายๆ เด้อครับเด้อ เพราะว่าสำหรับกับคลิปนี้ผมก็ขอจบคลิปไว้ส่ำนี้ครับผม ไปแล้วครับ คลิปต้มอึ่งขอจบไว้ส่ำนี้ซะก่อนเด้อครับเด้อ ไปอีหลีหรอครับผม ขอบคุณหลายๆ ครับ เอฟซีทุกคนครับ